أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اقرأ باسم ربك الذي خلق. خلق الإنسان من علق. اقرأ وربك الأكرم. الذي علم بالقلم. علم الإنسان ما لم يعلم. صدق الله العظيم. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރުން، މި ޙަފްލާޔަށް ވަޑައިން ތިއްބެވި ނޫސްވެރިން އަދި ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި ސަރުކާރުގެ އެންމެ މުހިއްމު އެއް ސިޔާސަތުގެ ތެރޭގަ ރައްޔިތުންނަށް މީޑިއާ މެދުވެރިކޮށް ވީހާވެސް ހާމަކަން ބޮޑު ގޮތެއްގަ ސަރުކާރުގެ އެކިއެކި ކަންތައްތަކާ ބެހޭ މައުލޫމާތު ފޯރުކޮށްދިނުން ހިމެނޭ. އެގޮތުގެ މަތިން ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން އިސްނަންގަވައިގެން މީޑިއާތަކަށް މައުލޫމާތު ދިނުމަށްޓަކާ ޚާއްޞަ މަސައްކަތްތަކެއް ކުރެވެމުންދޭ. ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާ ކަމެއް މީޑިއާތަކަށް ހާމަކަން ބޮޑު ގޮތެއްގަ މައުލޫމާތުތައް ފޯރުކޮށްދިނުމާ، އަދި މީޑިއާޔާ އެކީގަ މިއޮންނަ ގުޅުން އިތުރަށް ބަދަހިކޮށް، މީޑިއާޔަށް ކަންތައްތައް ފަހިކޮށްދެއްވުމަކީ. އެގޮތުގެ މަތިން އެމަނިކުފާނު ވެސް މީޑިއާތަކާ އެކީގަ މުހިއްމު މަސައްކަތްތަކެއް ކުރައްވާ. އެގޮތުން މީޑިއާޔަށް މައުލޫމާތު ދެއްވުން. އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ، މި މޭ މަހުގެ ތެރޭގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ އެގޮތުން މީޑިއާޔާއެކީގަ ހަތަރު ފަހަރެއްގެ މަތިން ބައްދަލު ކުރައްވައިފި. އަދި ހަމައެހެންމެ 15 ގަޑިއިރު ވަންދެން އެމަނިކުފާނު ނޫސްވެރިންނާ ބައްދަލު ކުރައްވާ، ނޫސްވެރިން ބޭނުންވާ ސުވާލުތަކަށް ޖަވާބު ދެއްވި މި މޭ މަހުގެ ތެރޭގަ. އަދި އެއާއެކު އެކީގަ ދައުލަތުގެ ވަޒީރުން ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން އިސްނަންގަވައިގެން ހަމަ ކުރައްވާ މަސައްކަތެއްގެ ގޮތުން ދައުލަތުގެ ވަޒީރުން މީޑިއާތަކަށް މައުލޫމާތު ދިނުމުގެ ނޫސް ކޮންފަރެންސްތައް އަބަދުވެސް ބާއްވަމުން އެބަ ދެވޭ. އަދި ނޫސްވެރިން ކުރައްވާ ސުވާލުތަކަށް ޖަވާބު ދެމުން އެބަ ގެންދެވޭ. އެހެންވީމަ، މި ހުރިހާ ކަމަކީ ވެސް ހަގީގަތުގަ ނޫސްވެރިންނާ އެކީގަ މިއޮންނަ ގުޅުން އިތުރަށް ފުޅާކޮށް، މި ގުޅުން ބަދަހި ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް. އެހެންނަމަވެސް އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ ނޫސްވެރިންނަކީ އަބަދުވެސް މައުލޫމާތު ހޯދަން ބޭނުންވާ، ވަރަށް ބޮޑަށް އެކަމަށް ބޭނުންވާ ބައެއް. އެހެންވީމަ، ކޮންމެ ވަގުތަކުވެސް މިހާ ގިނަ މައުލޫމާތުތައް ދެވޭ އިރުވެސް، ނޫސްވެރިން އަބަދުވެސް މައުލޫމާތު ހޯދަން ބޭނުންވޭ، ކޮންމެވެސް ސުވާލެއް އަބަދުވެސް އާދޭ. އެހެންވީމަ މި މީޑިއާ ފެންޑާއަކީ ވެސް ހަގީގަތުގަ މިއަދު ހުޅުވިގެން މިދާ މީޑިއާ ފެންޑާއަކީ ވެސް މިގޮތުގެ މަތިން މައުލޫމާތު ވީހާވެސް ހާމަކަން ބޮޑު ގޮތެއްގަ ނޫސްވެރިންނަށް އަދި ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ ހުޅުވިގެންދާ ފެންޑާއެއް. މި ފެންޑާގަ ނޫސްވެރިން ތިއްބަވައިގެން ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީސް އާދެ، ދައުލަތުގެ އެންމެ މަތީ އޮފީހަށް ވެދެވަޑައިގަންނަވާ ބޭފުޅުންނާ، އެބޭފުޅުންގެ ފޮޓޯ ނެގުމާ، ވީޑިއޯ ނެގުމާ، އަދި ހަމައެހެންމެ އެބޭފުޅުންނާ ކުރައްވަން ބޭނުންފުޅުވާ ސުވާލެއް ކުރެއްވުމަށް ފުރުސަތު އެބަ ލިބިގެންދޭ. ދެން އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ، މި މީޑިއާ ފެންޑާ މި ހިމެނިގެން މި ދަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ބައެއްގެ ގޮތުގަ ގްރީން ޒޯންގަ ހިމެނިގެންދާތީ މިތަން ބޭނުންކުރުމުގަ އުސޫލުތަކެއް ކަނޑައެޅިފަ އެބައޮތް. ދެން އެ އުސޫލުގެ ތެރެއިން ހުރިހާ ނޫސްވެރިންނަށް ވެސް މިތަން ބޭނުން ކުރެއްވޭނެ. އަދި ހަމައެއާއެކު މި ފާސް ދޫކުރެވިފަ މިވަނީ މިހާތަނަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ، 33 ނޫސްވެރިޔަކު މިތަން ބޭނުންކުރުމަށް ފާސް ހޯއްދަވާފަ މިވަނީ. އެހެންވީމަ، މިތަން ބަލަހައްޓަވާނީ، މިތަނުގެ ސެކިއުރިޓީ ބަލަހައްޓަވާނީ އެ އިންނަ ނިޒާމްގެ ތެރެއިން އެމްއެންޑީއެފްގެ ފަރާތުން. އެ ބޭފުޅުން އެ އުސޫލުގެ ތެރެއިން ކަނޑައަޅުއްވާފާ ގޮތަށް ހަމަ ނޫސްވެރިންނަށް 24 ގަޑިއިރު މިތަނުގެ ބޭނުން ކުރެއްވޭނެ. އެހެންވީމަ ތިބޭފުޅުންނަށް މިތަނުގަ ތިއްބަވައިގެން ފޮޓޯ ނެގުމާ، ވީޑިއޯ ކުރުމާ އަދި ރައީސް އޮފީހަށް ވަޑައިގެން ނުކުމެ ވަޑައިގަންނަވާ ބޭފުޅުންނާ ސުވާލު ކުރެއްވުމާ މި ހުރިހާ ކަމަކަށް ވެސް ފުރުސަތު ހުޅުވިގެން މިދަނީ. އިނގޭތޯ؟ އެހެންވީމަ، މި ކަމަކީ އިރާދަކުރެއްވިއްޔާ ހަމަ ނޫސްވެރިންނަށް ލިބިގެންދިޔަ އިތުރު ފުރުސަތެއް. އެހެންވީމަ، މި ނޫސްވެރިންނާ މި ވަރަށް ގާތުން މަސައްކަތް ކުރެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވާ މަސައްކަތްޕުޅުގެ ތެރެއިން ކުރެވިގެން ދިޔަ ކަމެއް ގޮތުގަ އަޅުން ފާހަގަކޮށްލަން. އެހެންމަ މިހާ ހިސާބުން އަޅުން ދަންނަވާލަން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން މީޑިއާ ފެންޑާ ރަސްމީކޮށް ހުޅުވާދެއްވުމަށް އަދި އެއަށްފަހު އެމަނިކުފާނު ނޫސްވެރިންނާ އެކީގަ ފޮޓޯއެއް ނަންގަވާދެއްވާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ހަނދާން ކުރާތި، މިއަދަށްފަހު ތިކުއްޖާ ވަނީ އަހަރުމެންނަށް މަރުވެފަ. ކަލޭ ގޮސް ބުނޭ އޭނަ ކާރީގަ މާއިޒް ބުންޏޭ، އަހަރެން ވެސް ވަރަށް ސޮރީއޭ. އަކުރަކުން، ފިއްޔަކުން، ބަހަކުން، ޖުމްލައަކުން. ދިވެހި ބަސް ދަސްކުރަމާ. ބަސްތަކުގަ ހިމެނޭ އަކުރުތައް ފަރިތަކަމާއެކު ކިޔާލެވޭނެތަ؟ އެކަމަކު ފިލި ނުލާ. މި ސީޒަންގަވެސް އެންމެ މޮޅަށް އަކުރު ކިޔާލެވޭ ކުދިން. އެއްވަނައަށް ދާނީ ކޮން ކުއްޖެއް؟ 10 އަހަރު މަތީގެ ކުދިން އަވަހަށް ނަން ނޯޓްކޮށްލާ. ފިލި ނުލާ. ތިކުދިން އިންތިޒާރު ކުރައްޗޭ. އިނގޭ؟ އުފާވެރި ވަގުތު. އުފާވެރި ގުޅުން. އުފާވެރި ކުދިން. އުފާވެރި ކުޑަކުދިންގެ ދުވަސް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ތަގްވާ، މި ޕްރޮގްރާމްގެ އިންތިޒާރުގަ ތިބި ހުރިހާ ކުދިންނަށް ވެސް މަރުޙަބާ. އުއްމީދު ކުރަން މި ޕްރޮގްރާމްގެ އެހީގަ ތިކުދިންގެ ހަޔާތަށް ވަރަށް ހެޔޮ ބަދަލުތަކެއް އަންނާނެ ކަމަށް. ޒަލަފް، މި ޕްރޮގްރާމްގެ މަގްސަދަކީ ކޮބާ؟ މި ޕްރޮގްރާމްގެ މަގްސަދަކީ އިސްލާމް ދީނާ ބެހޭ ގޮތުން ވަރަށް މުހިންމު ފިލާވަޅުތަކެއް ތިކުދިންނަށް ގެނެސްދިނުން. އަދި މި ޕްރޮގްރާމްގެ ދަސްވާނެ ވަރަށް ބައިވަރު ފިލާވަޅު. އެހެންވެ ލަޔާލް ހީކުރަން ތިކުދިން މި ޕްރޮގްރާމްގަ ލިބޭ ފިލާވަޅުތައް ދަސްކުރާނެ ކަމަށް. ޒަލަފް އުއްމީދު ކުރަން ހުރިހާ ކުދިން ކަނުލާ އަޑުއަހާނެ ކަމަށް. އެހެންވެ ހިނގާދޯ ޕްރޮގްރާމް ފަށަމާ. ހިނގާދޯ. ހުރިހާ ކުދިން ތައްޔާރުތަ މުޅިން އާ ފިލާވަޅު ދަސްކޮށްލަން؟ ލަޔާލް، މިއަދު ކޮން ފިލާވަޅު ދަސްކޮށްދޭނީ؟ ހަމަ ގައިމުވެސް އެކުދިން ކޮންމެ ދުވަހަކު ފަސް ފަހަރު ކުރާ އަޅުކަމެއް. އާ، ތިހެން ބުނީމަ އެނގިއްޖެ އިނގޭ. ފަރުޟު ފަސް ނަމާދު ދޯ؟ އާ. ލަޔާލް ކިޔާދީބަ ފަރުޟު ފަސް ނަމާދުތައް. ފަތިސް ނަމާދު، މެންދުރު ނަމާދު، އަސުރު ނަމާދު، މަޣްރިބް ނަމާދު އަދި އިޝާ ނަމާދު. އާ، ހުރިހާ ކުދިން ވެސް ވަގުތުން ވަގުތަށް ފަރުޟު ފަސް ނަމާދު ކުރަން މަސައްކަތް ކުރަންވާނެ އިނގޭ. ޒާލާ، ފާހަގަކުރެއްވޭތަ ކުދިން ރޯދަމަހު ގިނައިން ނަމާދު ކުރާކަން؟ އާ، އެކަމަކު ރޯދަމަސް ނުވިޔަސް ހުރިހާ ކުދިން ވާނެ ހުރިހާ ނަމާދެއް ވެސް ވަގުތުން ވަގުތަށް ކުރަން. ނަމާދު ކުރުމުން ވަރަށް ގިނަ ސަވާބާ ދަރުމަ ލިބޭ ދޯ؟ އާ، ނަމާދު ކުރާ ކުދިންގެ ހަޔާތަށް ވަރަށް ހެޔޮ ބަދަލުތަކެއް އަންނާނެ. ނަމާދަކީ އިސްލާމްކަމުގެ ދެވަނަ ރުކުން. ނަމާދަކީ ބާލިޣުވެ، ބުއްދި ސަލާމަތުން ހުރި ކޮންމެ މުކައްލަފެއްގެ މައްޗަށް ރެޔާ ދުވާލު ފަސް ފަހަރު ކަނޑައެޅިގެންވާ ވަގުތުތަކެއްގަ ކުރަން ފަރުޟު ކުރައްވާފައިވާ އަޅުކަމެއް. ނަމާދަކީ އަހަރުމެންގެ އިސްލާމް ދީނުގެ ތަނބު. އެހެން އެއްވެސް އަޅުކަމަކަށް ދެވިފާނުވާ މަގާމެއް އިސްލާމް ދީނުގަ ނަމާދަށް ދެވިފާވޭ. ނަމާދަކީ އަޅުކަންތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ ﷲ ވާޖިބު ކުރެއްވި އަޅުކަން. އަދި ނަމާދަކީ ﷲގެ ޙައްޤުތަކުގެ ތެރެއިން ޤިޔާމަތްދުވަހު އެންމެ ފުރަތަމަ އަޅާގެ ހިސާބު ބެއްލެވޭނެ ޢަމަލު. ފަރުޟު ފަސް ނަމާދު ކުރުމުގަ އެއްވެސް ކުއްޖަކު ފަރުވާ ކުޑަކޮށްގެން ނުވާނެ. ނަމާދަކީ ދުނިޔެއާ އާޚިރަތުގެ ބާއްޖަވެރިކަމުގެ ތަޅުދަނޑި. ހިނގާދޯ ކުއިޒެއް ކޮށްލަން. ތިކުދިން ތައްޔާރުތަ؟ އަނެއްކާ ޒަލަފް ތައްޔާރުތަ؟ ޒަލަފް ތައްޔާރު އިނގޭ. ލަޔާލް ބުނާނެ ނަމާދުގެ ނަން. ޒަލަފް ބުނެދޭންވީ އޭގެ ރަކުޢަތް. އޯކޭ. ފަތިސް ނަމާދު. ދެ ރަކުޢަތް. މެންދުރު ނަމާދު. ހަތަރު ރަކުޢަތް. އަސުރު ނަމާދު. އަނެއްކާވެސް ހަތަރު ރަކުޢަތް. މަޣްރިބް ނަމާދު. ތިން ރަކުޢަތް. އިޝާ ނަމާދު. ހަތަރު ރަކުޢަތް. އަނެއްކާ ލަޔާލް ކީއްވެ ތި ކުއިޒް ކޮށްލީ؟ އިނގޭތޯ ބަލާލަން. އެހެން ދޯ. މި ނަމާދު ތެރެއިން އެންމެ ފުރަތަމަ ކުރަން ޖެހެނީ ކޮން ނަމާދެއް؟ ފަތިސް ނަމާދު. ފަތިސް ނަމާދު ކުރުމުން ވަރަށް ބައިވަރު ފައިދާތަކެއް ލިބޭނެ. އަޅެ އޭގެ މިސާލެއް ބުނެބަ. މިސާލަކަށް ތިކުދިން ސްކޫލަށް ދާން ފަސޭހަވާނެ. އަނެއްކާ ފިލާވަޅު ދަސްކުރަން ވެސް ފަސޭހަވާނެ ދޯ؟ ދެން ޤުރުއާން ކިޔަވަން ވެސް ފަސޭހަވާނެ ފަތިސް ގަޑި. ފަތިހަކީ ދުވަހުގެ ފެށުން. ދުވާލުގެ ބުރަ މަސައްކަތް ނިންމާލާ، ރޭގަނޑުގެ ނިދި ހަމަކޮށް، އަނެއް ދުވަސް ފަށާ ވަގުތަކީ ފަތިސް. ޖަނަވާރާ ދޫނި ސޫފާސޫފި ވެސް އާ ދުވަހެއް ފަށަނީ ފަތިހުން. ތިކުދިންނަށް އިނގޭނެހެން މުސްލިމުން އާ ދުވަހެއް ފަށަނީ ފަތިހުން. ފަތިހުން ހޭލާ، ދަތް އުނގުޅާ، މޫނު ދޮވެ، ވުޟޫކޮށްގެން ފަތިސް ނަމާދު ކުރުމުން. ފަތިސް ނަމާދަކީ މުސްލިމުން އެމީހުންގެ ދުވަސް ފަށާ ޢަމަލު. އެއީ މުސްލިމުން އެމީހުންގެ ދުވަސް ފެށުމަށް ކުރާ އެންމެ ހެޔޮ ޢަމަލު. ފަތިހު ހޭލާ، ފަތިސް ނަމާދު ކުރުމަކީ އުޚްރަވީ ކަންތައް ކާމިޔާބު ކުރުމުގެ ތަޅުދަނޑި. އަދި ފަތިހު ހޭލާ ނަމާދު ކުރުމަށްފަހު، ދުވާލުގެ ކުރީކޮޅު މަސައްކަތް ފެށުމަކީ ދުންޔަވީ ކަންކަން ކާމިޔާބު ކުރުމުގެ ތަޅުދަނޑިވެސްމެ. ދުވާލުގެ ވަގުތުތައް ފާއިތުވަމުން ދާވަރަކަށް ތާޒާކަމާ ހީވާގިކަން ކުޑަވާނެ. ހެނދުނުގެ ބާއްޖަވެރި ވަގުތުގަ ފަތިސް ނަމާދު ނުކޮށް، ނިދާފަ އޮތުމަކީ އިންސާނާއަށް ކަންނެތްކަމާ ލޮޑުކަން ގެނެސްދޭ ކަމެއް. އިސްލާމް ދީނުގަ އެންމެ އިސްކަމެއް ދޭންޖެހޭ އަޅުކަމަކީ ނަމާދު. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ ފަތިސް ނަމާދާ އިޝާ ނަމާދަށް ދާންޖެހެނީ ކަނު އަނދިރީގަ. އޭރު މަގުބައްތިއެއް ނުހުންނާނެ. އެހެންވީމަ، އެއީ ނުހަނު ދަތި އުނދަގޫ ކަމެއް. މީގެ އިތުރުން، ކުޑަކުދިން އެ ގަޑިތަކުގަ އެކަނި ބޭރަށް ނުކުމެ އުޅެން ވެސް ޖެހިލުން ވާނެ. އެހެންވެގެން، އަނދިރީގަ ނަމާދަށް ދިޔުމަކީ ގިނަ ގުނަވެގެންވާ ދަރުމަ ހުރި ކަމެއް. އެއީ ޤިޔާމަތްދުވަހު މުސްލިމުންނަށް ފުރިހަމަ އަލިކަމާ ނޫރު ލިބިގެން ވާނެ ކަމެއް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ. އަނދިރީގަ މިސްކިތްތަކަށް ހިނގާ މީހުންނަށް ޤިޔާމަތްދުވަހު ފުރިހަމަ ނޫރު ލިބޭނެ ކަމުގެ އުފާވެރި ޚަބަރު ކަލޭގެފާނު ދެއްވާށޭ. މި ޙަދީޘުގެ މުރާދަކީ ނުވަތަ ބުނެދެނީ، އަނދިރީގަ ފަތިސް ނަމާދަށް އިޝާ ނަމާދަށް ދާ މީހުންނަށް ލިބޭނެ ދަރުމައިގެ ވާހަކަ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވޭ. އެހެންވީމަ، މިހާރު އުފެދޭ ސުވާލަކީ، މިއަދު ހުރިހާ މަގުތަކެއް ދިއްލާފަ ހުރި ނަމަވެސް، އިޝާ ނަމާދަށާ ފަތިސް ނަމާދަށް ދާ މީހުންނަށް ޤިޔާމަތްދުވަހު މަތިވެރި ސަވާބު ލިބޭނެ ހެއްޔޭ؟ މި ސުވާލުގެ ޖަވާބުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ، މި ޒަމާނުގަ ހުރި ވަގުތެއްގަ އަލިކަން ހުރިކަމުގަ ވިޔަސް، އެ ދެ ނަމާދަށް ދާ މީހުންނަށް މަތިވެރި ދަރުމަ ލިބޭނެ ކަމަށް. ފަތިސް ނަމާދުގެ މާތްކަން ބަޔާންކުރައްވާ، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވާ އެހެން ޙަދީޘެއްގަ ވަނީ، ފަތިސް ނަމާދު ކޮށްފި މީހާ ވަނީ މާތް ﷲ ގެ ޒިންމާގަ. އަދިވެސް ޙަދީޘް ކުރައްވާފައިވޭ، ފަތިސް ނަމާދާ އިޝާ ނަމާދަށްވުރެ ބަރު ނަމާދެއް މުނާފިޤުންނަކަށް ނުވެޔޭ. އެ ދެ ނަމާދުގަ ހުރި ފައިދާ އެބައިމީހުންނަށް އެނގޭނަމަ، ފިރުކިފައިވިޔަސް އެބައިމީހުން އެ ދެ ނަމާދަށް އަތުވެއްޖައިހޭ. ހިނގާދޯ ވަގުތުން ވަގުތަށް ނަމާދު ކުރުމުން ލިބޭ ބައެއް މަންފާތަކަށް ބަލާލަމާ. ގަވާއިދަށް ނަމާދު ކުރުމަކީ ތިކުދިންނާ ﷲ އާ ގުޅުއްވުމަށް ލިބޭ ވަރަށް މުހިންމު ފުރުސަތެއް. އެހެންވީމަ ހުރިހާ ކުދިންވެސް ހުރިހާ ނަމާދެއް ކުރަންވާނެ އިނގޭ. ދެވަނަ މަންފާއަކީ ނަމާދު ކުރުމުން ހިތްހަމަޖެހުމާ އުފާވެރިކަން ލިބޭ ކަމެއް. އެހެންވެ ތިކުދިން ދެރަވާ ކަމެއް އެހެންނޫނީ ހިތްހަމަ ނުޖެހޭ ކަމެއް ވެއްޖިއްޔާ ތިކުދިން ނަމާދު ކޮށްލީމަ